హాయ్ ఫ్రెండ్స్, దిస్ ఈజ్ రమణ కుమార్ హియర్. వెల్కమ్ టు టెక్నో కాంప్లెక్స్ అవర్ యూట్యూబ్ ఛానల్. మీరు కనుక ఈ ఛానల్ని మొదటిసారిగా విజిట్ చేసినట్లయితే సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేయడం వల్ల నేను పెట్టే ప్రతి వీడియో మీ మొబైల్లో నోటిఫికేషన్ ద్వారా జీమెయిల్ ద్వారా పొందవచ్చు. ఫ్రెండ్స్, మనం ఈ వీడియోలో ఒకేసారి 100 రింగ్టోన్స్ ఎలా సెట్ చేసుకోవాలి, అది కూడా క్రేజీగా ఒకదాని తర్వాత ఒకసారి ఫోన్ వచ్చిన తర్వాత మరోసారి అదే రింగ్టోన్ అనేది కామన్గా వస్తుంది. ఇక్కడ ఈ వీడియోలో మనం ఒకసారి రింగ్టోన్ సెట్ చేసిన తర్వాత వరుసగా 100 రింగ్టోన్లు వరుసగా వస్తాయి. అది ఎలా వస్తాయో చూద్దాం. ముందుగా ప్లే స్టోర్లోకి వెళ్దాం. ప్లే స్టోర్ దగ్గర డబుల్ ట్యాప్ చేసాం ఫ్రెండ్స్. ప్లే స్టోర్ ఓపెన్ అయింది. ఇక్కడ మనకు ర్యాండమ్ రింగ్టోన్ మేనేజర్ అని యాప్ కావాలి. సెర్చ్ బాక్స్ మీద డబుల్ ట్యాప్ చేసాము. ఇక్కడ మనం టైప్ చేద్దాం. చూడండి ఫ్రెండ్స్, ర్యాండమ్ రింగ్టోన్ మేనేజర్ అని చెప్పింది కదా, ఇక్కడ డబుల్ ట్యాప్ చేస్తున్నాను. చూడండి ఫ్రెండ్స్, ఇక్కడ ఫస్ట్లోనే వచ్చేసింది ఆ యాప్. 4.2 రైటింగ్ ఉందంట. నేను ఆల్రెడీ ఇన్స్టాల్ చేస్తాను కాబట్టి ఇక్కడ ఓపెన్ అని అడుగుతుంది. మనం ఓపెన్ చేద్దాం. మీరు ఇన్స్టాల్ చేసుకోవాల్సి ఉంటుంది. అలా ఇన్స్టాల్ చేసుకొని మీరు ఇలా ఓపెన్ అడుగుతుంది. ఓపెన్ చేసుకున్న తర్వాత కొన్ని ఇన్స్ట్రక్షన్స్ అడుగుతుంది. నేను ఇక్కడ ఏమేమి అడుగుతున్నాయో చూద్దాం. డబుల్ టచ్ చేసాను, ఓపెన్ అవుతుంది. చూడండి ఫ్రెండ్స్, ఇలా అడుగుతుంది. ఏమడుగుతుందో చూద్దాం. వెల్కమ్ చెప్తుంది. నెక్స్ట్, మనకు నెక్స్ట్ కావాలి కాబట్టి నెక్స్ట్ పేజ్కి వెళ్ళాలంటే నెక్స్ట్ కొట్టాలి. ఇక్కడ కొన్ని ఇన్స్ట్రక్షన్స్ ఇస్తుంది ఫ్రెండ్స్. ఇది మనం చదవాలంటే లేదంటే నెక్స్ట్ ప్రెస్ చేసుకుంటూ వెళ్ళాలి. ఇక్కడ కూడా సేమ్ ఫ్రెండ్స్, నెక్స్ట్ ప్రెస్ చేసుకుంటూ వెళ్ళాలి. నెక్స్ట్ బటన్ దగ్గర నేను డబుల్ ట్యాప్ చేస్తున్నాను ప్రతి దగ్గర. మళ్ళీ నెక్స్ట్ అడిగింది. నెక్స్ట్ మీద డబుల్ ట్యాప్ చేశాను. చూడండి ఫ్రెండ్స్, ఇక్కడ మనం ఫినిష్ చేయాలి. చూడండి ఫ్రెండ్స్, ఇక్కడ డౌన్లోడింగ్ అని చెప్పి లోడ్ అయ్యి ఇక్కడ మనకు SMS టోన్, ఇక్కడ ఏ ఆప్షన్స్ ఉన్నాయో చూద్దాం. డిఫాల్ట్ SMS టోన్, సెట్టింగ్స్, రింగ్టోన్స్, సెలెక్టెడ్ SMS టోన్ అంటే ఇక్కడ SMS టోన్స్ సెలెక్ట్ చేసుకోమంటుంది. అక్కడ SMS టోన్స్ దగ్గర చూస్ చేసి ఉంది ఆప్షన్ అనేది. రింగ్టోన్స్ మీద మనం డబుల్ ట్యాప్ చేద్దాం. చూడండి ఫ్రెండ్స్, ఇక్కడ రింగ్టోన్స్ చూపించాయి. ఏమేమి చూపించాయి చూద్దాం. ఇక్కడ మనకు రింగ్టోన్స్ అనేది టిక్ చేసుకోవాలి. అక్కడ నా టిక్ చేసి ఉంటారు. టిక్ చేసుకొని మనం ఓకే డన్ అవేమి ప్రెస్ చేయ అవసరం లేదు. బ్యాక్ వచ్చేస్తే ఆటోమేటిక్గా రింగ్టోన్స్ అనేవి సెట్ అవుతాయి. ఇప్పుడు మనకి ఏ రింగ్టోన్స్ కావాలో చూద్దాం. చూడండి ఫ్రెండ్స్, ఇవి FDMR రింగ్టోన్స్ ఫ్రెండ్స్. నేను కావాలి కాబట్టి టిక్ చేస్తున్నాను. ఇది కూడా కావాలి కాబట్టి టిక్ చేస్తున్నాను. టిక్ చేస్తున్నాను. టిక్ చేస్తున్నాను. సారీ, ఇదిగో ఫ్రెండ్స్, ఇలా మనము 100 రింగ్టోన్స్ ఒకేసారి సెట్ చేసుకోవచ్చు. ఇది ఎలా వస్తాయంటే ఒక దాని తర్వాత ఒకటి వస్తుంది. అంటే మనము డిఫాల్ట్గా ఒక రింగ్టోన్ అనేది పెట్టుకుంటాం. అలా కాకుండా ఒకసారి ఫోన్ వచ్చిన తర్వాత ఒక టోను, మరోసారి ఫోన్ వచ్చినప్పుడు రెండో టోను, అలా 100 టోన్స్ అనేవి వరుసగా వస్తాయి ఫ్రెండ్స్. ఒకసారి వచ్చిన టోన్ మరోసారి రాదు, ఇలా రిపీట్ అవ్వదు. ఎందుకంటే ఈ యాప్ వాడడం వల్ల మనకు ఇలా క్రేజీగా రింగ్టోన్స్ అనేది సెట్ చేసుకోవచ్చు. ఓకే ఫ్రెండ్స్.